Hello， 大家好，欢迎收看小菜楼路开箱。今天要介绍 Fate 塞巴手机座，无意间发现这款手机座真的超可爱，手机放上去，塞巴双手会扶住手机，设计相当棒，而塞巴人物也可以取下来当公仔摆放，还蛮有创意的。塞巴双手举高也有种要抱你大腿的感觉，真的是超猛的。Through the highways, till my shadow turns to sun rays, and on we'll go. Through the wastelands, through the highways, and on we'll go. 好的，今天的开箱就到此为止喽，大家拜拜。